너랑 나랑 시 누동열 낭송 박영애 너랑 나랑 뜨거운 가슴으로 아름다운 마음으로 두 팔 크게 벌려 안아보자. 키 큰 사람은 작은 사람에게 키 높이를 맞춰주고 뜨거움이 가득한 너는 싸늘한 나를 안아다오. 어려울 때, 눈물이 날 때, 따뜻한 마음 함께하는 헌신. 슬픔은 기쁨이 되어 달려오고 고통은 희망이 되어 달려오는 함께 발맞추어 갈 수 있나 보자. 모두가 내놓은 거룩한 희생 내일은 꽃비가 되어 촉촉이 내릴 것임을 믿어보자. 내 마음은 녹아 봄이 되다. 시 누동열 낭송 박영애 얼음 밑에 해방 행복의 여유를 내는 사람 마음 따뜻하게 녹여내는 봄이다. 한파의 가슴에 온기를 주고 빛의 나래가 온누리 펼치는 꽃비가 촉촉하게 내리는 봄이다. 서리 빠른 노가 안개로 피어나 맑은 빛 애타게 기다리느니 서리근 꿈을 꾸는 사람에게 삶의 애간장 태우는 사람에게 봄꽃이 되어 달려왔으면 좋겠다. 향기도 함께 엄동의 갈춤을 이겨내어 예쁜 꽃 곱게 피워 향기를 내놓아 벌 나비 놀러 왔으면 좋겠다. 어른 가슴 녹아내어 아픔은 기쁨 되고
배려와 용서 화합의 단지에 사랑이 수북하게 당겨졌으면 좋겠다. 고마운 당신. 시 류동녀 낭송 박영애. 한 사랑이 되어 내 가슴에 꽃이 되어 머문 당신. 고맙습니다. 따뜻이 잡아준 손, 온몸에 온기를 주는 당신, 따뜻합니다. 커다란 사랑으로 쉼없는 용기를 주는 당신, 힘이 납니다. 먼 길 함께하며 힘들고 고달파도 희망을 주는 당신, 평안합니다. 무거운 삶에 가볍게 등짐을 덜어준 당신, 사랑합니다. 시간이 주는 선물. 시 류동녀 낭송 박영애. 어제는 따뜻한 봄, 오늘은 무더운 여름, 조금 있으면 가을이 아름답게 익어갑니다. 돌이킬 수 없는 파란 시절, 뒤돌아보면 볼수록 가득한 미련. 파릇파릇한 젊음, 피고름 나는 삶에 굳은 살이 생겨나고 하나 한 가지씩 마무리하며 허리 굽는 소리 찌, 무릎 펴는 소리 뚝뚝 소리 질러 대어도 아프지만 시간이 내리는 소중한 선물이기에 감사합니다.
허름하고 지친 가슴 활짝 열어보면 그래도 부족하지만 열심히 살아온 나를 크게 고마워하며 얼싸안고 싶습니다. 빛바랜 오후의 삶, 내일을 놓지 않으려는 날갯짓, 넓게 펼쳐진 파란 화판에 아름답게 그려놓고 싶은 무언가를, 가슴 깊이 간직하고 싶은 오늘입니다. 노을 시 누동엿 낭송 박영희. 해넘이가 붉게 멍이 들었습니다. 많이도 힘들었나 봅니다. 조각구름 듬성듬성 아름다운 꽃이 되어 붉은 심장을 그려 놓았습니다. 예쁘게 살았는지, 나누며 살았는지, 고마워하며 살았는지, 뭔가 아쉬움이 많은 듯 합니다. 행복했던 하루였습니다. 내일은 무슨 기적을 맞이할까 기다려집니다. 당신의 손, 시 누동엿 낭송 박영애. 온맘, 온몸 다 들여 오늘을 맞이한 당신의 손, 거친 손, 마음 아파 살며시 잡아봅니다. 수많은 날을 함께했던 공간 속에서 서로의 작은 행복도 생각할 수 없었던 알뜰한 손, 한 가정의 맏며느리로 안녕과 행복을 나누기 위해 지혜를 다한 손입니다.
가진 것 없는 집안을 꾸리기 위해 굳은 살이 베이도록 부지런한 손. 온몸 지쳐 있어도 한틈의 순간도 지금을 떠날 수 없는 당신의 손은 사랑으로 당금질한 손입니다. 고통과 슬픔, 시련 속에 인내와 믿음으로 다져진 참으로 따뜻한 당신의 손. 집안의 화목과 사랑의 곳을 위해 온 정성 모두 내놓은 당신의 손은 참으로 자랑스럽습니다. 어머니의 빈자리 시 낭송 류동열. 아직도 세세시적 어머니, 먼 길 떠나는 아버지를 병하며 복받치는 애통함에 가슴이 터집니다. 아버지 일찍 우리 가족을 떠나셔서 뒷산에 자리 마련해 드리고 오시며 볼에 흐르는 눈물은 땅을 적시고 아버지 가실 적에 말씀 한마디, 아이들 잘 키워달라는 부탁은 어머니의 심장을 멈추게 합니다. 수많은 시간을 홀로 맞이하며 두려움과 서러움을 한아름 안고 인고의 삶을 맞이하신 어머니, 당신께서 머물고 간 자리는 지금도 눈물 자국이 그대로 남아 온기 가득한데 당신께서 계시질 않으니 눈물만 나옵니다. 몸은 부서져 한 줌이 진토가 되었지만 그 사랑은 오늘도 함께 계심을 압니다. 험난한 삶에 별이 되어주신 어머니, 자식을 위한 한 줌 한 줌 내놓은 생이 헌신과 희생이 여정이었음을 많은 시간이 지난 지금에 제 가슴이 아리고 작아지며 뜨겁게 느껴짐은 무엇인지요? 오늘은 하늘에 계시기에 뵐 수 없지만 제 마음은 항상 어머니 곁에 있겠습니다.